ই পাটনাগড়র কোকো কেনা আমার হাতে বাবু গহনা রহেলা আমার হাতে বাবু গহনা পড়িলা আমার হাতে বাবু বন্ধা পড়েলা আমার হাতে বাবু বন্ধা পড়েলা কে প্রসঙ্গ তরে ধন মুখলে করি নেব ভালা কে প্রসঙ্গ তরে ধন মুখলে করি নেব ভালা কিয়া ফুলা সঙ্গা তরে ধন কোটা বাঞ্জির বন্ধা কুবি কিয়া ফুলা সঙ্গা তরে ধন কোটা বাঞ্জির বন্ধা কুবি 2000 এক দেল চুয়াকে দেবি 2000 এক দেল চুয়াকে দেবি কিয়া ফুলা সঙ্গা তরে ধন শাড়ি 3 খন্ড নেবি কিয়া ফুলা সঙ্গা তরে ধন রে রে তাঙ্কর মা বাপা তো 2001 ধরি করে শাড়ি ফটো ধরি করে আসবে বস্ত্র দান মহাপুণ্য অতিথি দেব ভব অতিথি ভগবান সাথে সমান অতিথি আলে কেভে মুহকে নেলু চাব সখা রে তো মা বাপা আন দেবে মাজন করে যে তাঙ্কর অজাই গিরি ডাক তাঙ্কর অজাই নেই না হ্যাঁ हाँ आई तो जदि आई अजा थिब 200 टंका देले नाती को नेब बहुना शिव मंदिर भोग लागिब बहुल हलो तो आई अजा के 200 टंका लगला अजा पर नहीं न आई अछ आई तो आस आई 200 टंका आंदले भी चल भावना हेती लगी तो कम हला कंसेशन जे तांकर नना मामू डी डाकमु नना मामू सते है ए बहाला बुनीले चना बहाला बुनीले चना बहाला बुनीले चना कहीं कहीं गोलो तमे गो बाबूर नना তোমার ভঞ্জা পড়িছে গহনা গো বাবুর ননা তমকু 500 টঙ্কা জরিমানা গো বাবুর ননা তুমি মুখলে করি নে বসিনা গো বাবুর ননা नना मामू तो 500 टंका आन देवे इहादे बर्मा और बड़ू गिरी डाक आगई करी आउ परे करो करी आउ परे करो एबे आसा बाबूर बर्मा जे बड़ो एबे आसा बाबूर बर्मा जे बड़ो 500 टंका बाबूर नामे पड़े छपराती गंजा कुकुरा डाकिला छपराती बड़ बड़ माँ के मुई डाकली हाँ तांकर कोका काकी के तमे डाक मुई कोका काकी के डाकमी हाँ आइबे तो और चुटको छोटा छोटा सी छोटा दरा पीदसी रे आमर बारी आड़ में का छुटको छोटा छोटा सी छोटा दरा पीदसी रे बारी रे बुरी लुमका जेते
আছো তুমি কাকি আর কোকা যেতে আছো তুমি কাকি আর কোকা চুটকু চুটা চুটাসি ছোটা ধরা বিদেশি রে 500 টাকা দেবো একা আকো চুটকু চুটা চুটাসি ছতা ধরা বিদেশি গো 500 টাকা ফাইনাল পোকা কাকি তো গলে বাবু ইহাতে মাসি মশা গোটে রহিলে বাবু ବି ଗଲା ନା আই গে ବାବୁ ରାଇ କେତେ ଦେଇଛନ୍ତି ପାଡ଼ି କରି ହଁ ଆଇ ଠିକ ଅଛି তো ইহাতে মশা মাউসী ମଶା ମାଉସୀ କିଟା সতে বল এ কিয়া ফুল সঙ্গাতরে ধন বাড়ির কচা খরিসি କିଏ ପୁଲ ସଙ୍ଗତରେ ଧନ ବାଡ଼ିର କଚା କରସି হসি হসি আব বাবুর মাউসি হসি হসি আব বাবুর মাউসি କିଏ ପୁଲ সঙ্গাতরে ধন 500 টাকা দেব আসি কিয়া ফুল সঙ্গাতরে ধন 200 টাকা দেব আসি সতে গো উধার কর এ পাশে আছে দোকান ঘর গো উধার কর আমকু যাবার আছে খড়িয়ার গো উধার কর আরে মকর ପାଣି ଟିକେ ପିଇ କରି ବଜନି ରେ ଆଗ ଟେରି ଆଉ ନାଇ କର ବେଗ ବେଗ ଆସି ନିଅ ତୁମର ୟାକୁ ଯିବାର ଅଛି ବେଶୀ খড়িয়ার গো বাবুকে তো নিয়ে গেলেন অনেক আগলে শুন ধইলা কলি মা মানে গো লে শুন ধইলা কলি সুনা ধইলা কলি মা মান গো লে সুনা ধইলা কলি হুলা হুলি দেলে নেই যায় সরি মা রাধা কৃষ্ণ দুহে যাও চলি গো তুমি পারে দেব হুলা হুলি মামানে গো আগো দেইছিলে নিশ্চে পাই পড়িয়ারে বোধন চরণী গো পড়িয়া ভূমিরে গোধন চরই গো শাস্ত্র মধ্যে অছি রহিব গো নেই বলছে ইপণ বেটিলা কুড়ি মা মানে গো ওধা হেল কুন্দি বেড়ি পণকা বেটিলা মা মানে গো ওধা হেল কুন্দি বেড়ি হুলা হুলি দেলে নেই যায় সরি গো মামে শিবঙ্কর সেবা কালী মামানে Ah, Pantura, Pantura, Jalan Misi Batas Clara Sidi.
आर्बा चरण दुष्ट विनाश हेतु हरि दद्यगमिनम चरण आरविनम बोलो जय जगन्नाथ स्वामी की बालकंग अष्ट रोगी 64 व्याधि सब खंडन करंतु बोल आनंद सागर के बार हरि बोलो माँ आयुष देवी 120 वर्ष परमा करंतु माँ सरस्वती विद्या बुद्धि प्रवीण करंतु बड़ हेता गोटे ओएस अफिसर बनातु बोल आनंद सागर के बार हरि बोलो यही गाँव मंगल हो बुलंद देखबार यही ग्रामवासींकर दुख जे सुख प्राप्त हो बुलंद देखबार हरि बोल यही ग्राम देवादेवी शांत रहते बुलंद देखबार हरि बोल बोलो माँ रणघंटा की जय राधा कृष्ण की शिव पार्वती की दक्षिण काली की छतर बाहुती की बोलो माँ सही बंजारन देवी की वंदे माथानो